ข่าวด่วน น้องอ๊ะอายจะได้ปะทะกับศิลปินดัง หรือว่าบอสน้อยทั้งสอง แห่งวงศิลปินอินตา ท่านผู้ชมเอ๋ยเนาะ กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวสองวงหมอลำดัง ท่านผู้ชม พร้อมเอาศิลปินของตนเองมาปะทะกัน ต่างฝ่ายต่างมี เขาเอิ้นว่าบอสน้อยทั้งสองวงจะมาปะทะกัน ว่าจั่งซั้นเด้ท่านผู้ชม เจบ่าวลาวมีข้อมูลข่าวสารคือแนวนี้ท่านผู้ชม ในมื้อวันที่ 24 นี้เนาะ ก็คือมื้ออื่นนี้ ทางวงอันน่ะ เขาเอิ้นว่าวงอิหยังเกาะ รัตนศิลป์อินตาเนาะ พร้อมที่จะส่งศิลปินชายสองคนเข้ามาปะทะร่วมน้องอ๊ะอายอยู่ทางวงเสียงวิหค ในงานมื้อวันที่ 24 เมษายน 2568 บ้านหนองซาด ตำบลสว่างแดนดิน อำเภอสว่างแดนดิน จังหวัดสกลนคร พบกันแน่นอนเนาะท่านผู้ชม แล้วยังบ่พอ มื้อนี้นี่น้องอ๊ะอายก็จะได้ปะทะกับศิลปินดังอีกวงหนึ่งเช่นเดียวกัน คือช่วงนี้นี่นะ คันสิว่าแล้วเป็นการคืนกำไรให้แก่ลูกค้า ทางวงเสียงวิหคนี่มีการติดต่อประสานงานไปหาวงต่างๆ เพื่อจะเอาศิลปินของตนเองหั่นมาขึ้นเวทีมาปะทะกับน้องอ๊ะอาย และนี่ก็คืออีกหนึ่งวงในวันที่ 24 ของมื้ออื่นนี่ ทั้งเจ้าของวงทั้งหัวหน้าวงเพิ่นออกมาประกาศตอบรับเป็นที่เรียบร้อยแล้ว ว่าพร้อมส่งบอสน้อยทั้งสองคนนี่ ไปปะทะกับบอสน้อยน้องอ๊ะอายอยู่ทางเสียงวิหค เป็นที่เรียบร้อยแล้วมื้ออื่นนี่ แล้วเพิ่นอัดคลิปออกมาแล้ว บอสนก พงศกร ก็เป็นคนไปแชร์คลิปตัวนี้มา และเจบ่าวลาวก็ไปพบไปพ้อไปเห็นเป็นที่แน่นอนแล้วท่านผู้ชมเนาะ หลังจากที่เพิ่นออกมาเคลื่อนไหวประกาศ เพิ่นออกมายืนยันแล้ว พวกเจ้าคิดว่าแนวใด มันต้องม่วน มันต้องมันเป็นแท้แน่นอน เจบ่าวลาวมีความเชื่อว่าจั่งซั้น นั่นแสดงว่าจั่งใด ทุกวงที่บอสนก พงศกรไปติดต่อประสานงานไว้ เขาบ่เคยปฏิเสธเลย เพราะเขาฮู้ว่าน้องอ๊ะอายก็มีชื่อมีเสียง มีความโด่งความดังอยู่ในตัว ถ้ากรณีว่าส่งศิลปินตนเองมาปะทะกับน้องอ๊ะอาย ทั้งสองวงจะมีผลได้หลายกว่าผลเสียแน่นอน หนึ่งมาแล้วเอาละ อาจจะได้มาเกาะกระแสน้องอ๊ะอาย อ๊ะอายก็จะได้เกาะกระแสของเขา แล้วต่างฝ่ายต่างมีชื่อเสียงพอประมาณ ในเมื่อเอาสองคนมาประสานกัน เอาสองวงมาประสานกัน มันก็เกิดดอกออกผลแตกเป็นความสวยความงาม ความโด่งความดัง อันนี้คือทั้งสองวงจะได้รับท่านผู้ชมเนาะ หลังจากนั้นเนาะ ลาวก็ได้ออกมาตอบรับ ลาวก็เอ่ยชื่อของน้องอ๊ะอายอยู่ในคลิปนี้พร้อมๆ กันว่าพร้อมที่จะปะทะ ให้ทุกคนไปเบิ่งคลิปนี้ ไปฟังคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย พี่น้อง แม่ชวรา รัตนศิลป์ อินตาชัยราช มื้อนี้อยากขอเว้าให้พ่อแม่พี่น้อง บอกข่าวสารให้แฟนคลับแฟนเพลงของรัตนศิลป์ อินตาชัยราช แล้วก็แฟนคลับแฟนเพลงของนก พงศกร ของนามวิหค นก พงศกร น้องอ๊ะอาย คือบอสนกน่ะเพิ่นเชิญน้องตุ้ย น้องปื้ม เชิญพี่เจี๊ยบ พี่ย่า พี่ชาติ ไปร่วมงานในวันที่ 24 บ้านหยังก็ลูก บ้านหนองชาด บ้านหนองชาด อำเภอสว่างแดนดินติ ตำบลสว่างแดนดินแม่นบ่ล่ะ เออ บ้านหนองชาด ตำบลสว่างแดนดิน อำเภอสว่างแดนดิน เพิ่นให้ไปขึ้นเวทีนำกับน้องอ๊ะอายวันที่ 24 แม่ชวราเลยถามว่า เอาบักหล่า คือโทรมาเชิญ บ่เครียดให้แม่ติ เพิ่นว่า โอ๊ย สิเครียดอีหยังแม่ แม่ผมแหม ผมนับถือกะด้อ ผมก็ไปอยู่นำแม่ ไปฮู้จักอันนั้นอันนี้ เรื่องศีลเรื่องธรรม ธรรมะธรรมโม กราบไหว้สวดมนต์ไหว้พระนำแม่เป็นพอแฮง สิมาเครียดให้แม่จั่งใด ลูกก็คือลูก แม่ก็คือแม่ แม่นสิว่าจั่งใดก็ลูกคือเก่า เพิ่นว่าจั่งซี้ ก็ดีอยู่พี่น้องเอ้ย ลูกชายเพิ่นก็ยัง ดีบ่เจี๊ยบให้พ่อให้แม่ เพิ่นก็เลยเชิญหลานๆ สองคนนี่ล่ะไปขึ้นเวที เอาบอกพี่น้องเพิ่นนี่ล่ะ สวัสดีครับ ตุ้ยชินวัตรเด้อครับ ขอกำลังแรงเชียร์แรงใจไปเบิ่งตุ้ยแหน่เด้อครับ สวัสดีครับ ผมปึ้ม ณัฐวิโรจน์ครับ ปึ้มก็คือกันเด้อ เป็นกำลังใจให้ปึ้มแหน่เด้อครับ นี่ล่ะพี่น้อง หัดใหม่ บ่ทันได้แข็ง ขอพ่อแม่พี่น้องให้ความอบอุ่น ให้กำลังใจลูกหลาน แม่นจั่งใดกะคนไทยเฮากะถ้าบ่ถิ่มกันกะคือกำลังใจเนี่ยค่ะ เป็นส่วนใหญ่ที่สิลูกให้หลานได้เจริญรุ่งเรืองต่อไป ฝากไว้เด้อค่ะพี่น้อง สวัสดีค่ะ หลังจากที่ FC แฟนคลับได้ยินข่าว หลังจากที่เห็นคลิปของคุณแม่ท่านนี้ เพิ่นน่าจะเป็นทีมงาน และก็เจ้าของของวงรัตนศิลป์ออกมาอัดคลิปแบบนี้ FC ทั้งรัตนศิลป์ ทั้ง FC เสียงวิหกก็พากันเข้าไปแชร์สนั่น และก็เข้าไปถล่มคอมเมนต์อยู่ในใต้ของคลิปวิดีโอนี้ เดี๋ยวข้อยจะเอามาให้ซุมเจ้าฟังบางคอมเมนต์ ท่านผู้ชม เพิ่นมีความคิดความเห็นแนวใด บรรดา FC แฟนคลับของสองวงนี้เนาะ รอเป็นกำลังใจให้ลูกชายนะคะ เข้ากลุ่มเรียบร้อยแล้วค่ะ โอ้โห ท่านผู้ชม ป๊าด สิได้เห็นผู้ลางคนเขินแล้ว ตื่นเต้น สองหนุ่มหล่อจะประกบนางเอกน้อยสกุณพร ว่าซั่นเด้ ท่านผู้ชมเนาะ น้องไออุ่นมาด้วยไหมคะแม่ ว่าซั่นเด้ ฮักกันแพงกันจ้า ว่าซั่น รอจ้า โอ้ ท่านผู้ชมเนาะ ส่วนใหญ่ก็ว่าจั่งซี้แหละ รอเป็นกำลังใจจ้า ดีใจหลาย เห็นแม่คิดฮอดพ่อใหญ่บุญถือจ้า ว่าซั่นเด้ เอ้า เกี่ยวกันบ่เนาะ เข้ากลุ่มรอแล้วจ้า ว่าซั่น จ้า รอชมในไลฟ์ เอ้า ท่านผู้ชม FC แฟนคลับของรัตนศิลป์ เข้ากลุ่มรอชมไลฟ์สดมื้ออื่นนี่เป็นที่แน่นอน อันนี้คือข้อยบ่ฮู้เด้อว่ามีวงหมอลำชื่อวงนี้ ก็คือรัตนศิลป์อินตา ท่านผู้ชมเอ้ย ที่ผ่านมานี่นกพงศกรเคยมาอยู่ เคยมาฝึกมาร้องมาลำอยู่ในวงนี้บ่ ท่านผู้ชมเนาะ ที่ผ่านมาเขามีหยังกัน เขาเป็นหยังกัน อันนี้บ่ฮู้ ฮู้แต่ว่าปัจจุบันนี้ ต่างฝ่ายต่างมีลูกศิษย์ลูกหา คนรุ่นใหม่ขึ้นมา เกิดการมีกระแสโด่งดัง ท่านผู้ชม และหนึ่งในนั้นก็คือวงเสียงวิหกก็มีกระแสโด่งดัง คันบ่เพราะย้อนเสียงวิหก ข้อยก็บ่ฮู้ศิลปินของวงหมอลำรัตนศิลป์อินตาเนาะ ท่านผู้ชมเนาะ แต่ว่าข้อยเคยเห็นคุณแม่ท่านนี้ออกมาอยู่ ข้อยเคยฮู้ว่าลาวเฮ็ดหมอลำ แต่ข้อยบ่ฮู้หน้าค่าตาของวงหมอลำของลาวมีศิลปินคือแนวใด ในมื้อนี้เป็นเพราะเสียงวิหก เป็นเพราะน้องอาอายแท้ๆ ข้อยจึงได้เห็นหน้าค่าตาของศิลปินของวงรัตนศิลป์อินตา และข้อยก็หวังว่าเนาะ การที่มาร่วมงานกันครั้งนี้ มันจะเกิดดอกออกผล และมันจะเกิดความสนุกสนาน มันจะเป็นการคืนกำไรให้ลูกค้าทั้งสองวงได้สนุกสนาน ได้เห็นความสามารถของเด็กน้อยรุ่นใหม่เป็นแท้แน่นอนนะท่านผู้ชมเนาะ คลิปนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ขอฝากฝัง FC ของเสียงวิหก และ FC ของรัตนศิลป์อินตา ถ้าเห็นคลิปนี้ ถ้าพวกเจ้ามัก พวกเจ้าฮัก อยากสนับสนุนศิลปินของวงที่พวกเจ้าฮัก พวกเจ้าแพง ก็จงพากันแชร์ พากันกดไลค์ กดแชร์ กดติดตามของเจเบาลาวไปหลายๆ เพื่อให้ FC แฟนคลับของสองวงได้รับรู้ว่ามื้ออื่นนี้มีนัดหมายกันเป็นแท้แน่นอนเนาะ ฝากทุกคนกดไลค์กดแชร์ โดยเฉพาะคืออย่ากดข้ามโฆษณา เพื่อเป็นกำลังใจให้เจเบาลาว มีคำตำหนิติชม คำคิดคำเห็นอันใดส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี